မြန်ပေါ့ပေါ့ပါအင်ဂျီဟိုပြောင်းလိုက်တယ်ပေါ့နော်ဒါပေမဲ့လာခဲ့တဲ့ဘောင်းဘီကတော့ဒီဘောင်းဘီပဲအာမြန်ကဒီဟို luggage ကိုunpacking a ဖြစ်မယ်ပေါ့နော်ရဲခါကြလို့ရှိရင်ပုံမှန်ခီးသွားတဲ့ခါမှာအမြဲထည့်နေကြအာပုံစံလေးတွေပဲဆိုမြဲထည့်လာတယ်အဲ့တော့ဒီတော့နှစ်ရက်နှစ်ရက်စာပေါ့နော်နှစ်ရက်စာကိုဘာတွေထည့်လာလဲဆိုတာကိုဆိုမြဲဒီတိုင်းပြန်မယ်အဲ့ဆိုလို့ရှိရင်နှစ်ရက်အာဘာလေးတွေဘယ်လိုထည့်လာလဲဆိုတာကိုလို့လဲကြည့်ပေးတောင်းနော်အဲ့ဆိုရင်ညနေလိုက်ကြည့်ပေးပါโอเคโหราลีอ่ะจ้ะ8ปอเนาะ8ขนาดจ้ะเรามาบาย8 8เนี่ยมาบายชื่ออ่ะเลยสรุปสับอย่างเลยดีแลกเกจโหคุณน่ะเราซิพ่นไล่ได้ปอเนาะเนี่ยบายเท่ละเลยโหถ่าลีนี่ปาเอถ่าลีบาจ้ะดาเนี่ยไอ้โหดีดาลีต้องน่ะแหละยังอึนพี่เอคลีนจิ้งคลีนจิ้งโหจ้ะเราบูอติลีเนี่ยมาเท่ไล่ต่อบาเนี่ยอติต้องท่าหมดแล้วปอเนาะအဲ့တုံထားမလို့ဒါနဲ့ပဲတင်လာတယ်။အဲဒါကတော့သွားလိုက်ရအမြဲတယ်နေကြ8လေးပေါ့နော်။ဒီ8လေးကကြတော့ဟိုအရှိတစ်ခေါက်ပြဟိုပြဆက်ကရင်တော့ပေါ့နော်။ပြဆက်ကရင်နဲ့အာဒါလေးကိုဒီຫນွေဘူးဖွဲကနေပေါ့နော်။ဟိုထုတ်ထားတဲ့8ကလေးပါဒါလေးကတော့ဟိုပါပြီးရဲ့သူတွေတော့ကိုလက်ဆောင်ရထားတဲ့8ကလေးပေါ့နော်။အဲ့တော့မမအရှိမှလုပ်ထားရဲ့ဟိုရထားတဲ့ဟာလေးအကုန်လုံးဒီလိုလေးစင်လိုက်တယ်။အဲ့ဒါမှအထဲမှာဘာပါလဲဆိုတော့ဒီထဲမှာဒါဟိုဘာလဲ makeup ပစ္စည်းတွေပေါ့နော်ဒါဆိုလို့ရှင်ဒီထဲမှာဆိုရင် brush တွေ brush တွေထည့်ထား brush ရဲ့ဘီးတွေထည့်ထားတယ်အာပြီးသွားလို့ရှင်အာဒါမျိုး skin care set ရဲ့ skin care set ရဲ့ဒါကကျတော့ Tory Musa အဲ့ဟိုခေါင်းစည်းကြိုးပိုင်းညပလာပလာထည့်ထားတဲ့အိတ်ကလေးပေါ့နော်မျက်က bling bling ကြိုက်တော့ဒီလို bling bling မျိုးလေးတွေသုံးတယ်ဆိုင်မဖြစ်မနေညမှန်ဘူးဆိုင်ပိုင်ဖက်ရတဲ့ပိုင်ညာဆိုလို့ရှင်ပြီးဒါကကြာမြန်မာအင်ဂျီပိုင်ဝတ်မယ်ဆိုလို့ရှင်ရင်လိုအပ်တာပဲဖြစ်ပေါ့နော်ဒီပုံမှန်ဟိုနေ့တိုင်းစီးနေရဲ့ Mickey Max တို့လိုမျိုးဟိုဒီတခြားအားကစားဖက်နယ်လိုမျိုးမဟုတ်ပဲနဲ့ပေါ့နော်အဲတခုခုဟိုလောက်ရမယ်ဆိုလို့ရှင်ဒါလေး main ကလေးစစစီးလို့ရအောင်ဆိုပြီးတော့အဲ့ဒါလေးယူထားတဲ့ခေါင်းဝန်နဲ့ပဲဖြစ်ဝင်လိုက်တယ်ပေါ့နော်ဒါလေးကလည်းဟိုပုံမှန်မျက်စိနေကြဖက်နှက်ပဲပေါ့နော်စိနေကြဖက်နှက်ပုံမှန်ခြေတော့မနာရဲ့အသားမျိုးပေါ့နော်အကဲဒါကတစ်ဖက်ပြီးသွားရင်တစ်ဖက်ကကျတော့လုံးဝဒီပုံမှန်အာသုံးနေရဲ့ skin care ရဲ့ makeup ပစ္စည်းတွေရဲ့ရေချိုးပစ္စည်းခေါင်းချော်ရဲ့ပိုင်းညာပလာပလာပေါ့နော်အဟားရေထည့်ထားရဲ့အဟားကိုလည်းဟိုတစုတစည်းတဲ့ပေါ့နော်အဲ့အကြီးတစ်လုံးနဲ့ထည့်ပြီးတော့ဒီပေါ့လေတင်လိုက်မယ်အဲ့ဒီတရားပြန်ထည့်လိုက်အောင်ဖြစ်တယ်မဖြစ်ချင်သေးလို့ဒီထဲမှာဘာပဲလဲဆိုတော့ညက်တာတုတ်တုတ်ကဒါ cleansing form เนาะသူ travel size လေး travel size လေးဒါကြတော့အော်ညက်အသားအရန်ချောက်တယ်အသားအရန်ချောက်တဲ့ခါကျတော့ဒီမှာရေမကောင်းရေမကောင်းတဲ့ခါကျတော့ရေမကောင်းတဲ့ခါကျတော့အသားအရန်ချောက်တယ်ပေါ့အရန်ချောက်တဲ့ခါကျတော့ညက်ကအေးအဖက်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 ကလေးဖြစ်လာဖက်ဖက်ခါကျတော့ဆေးခန့်သွားပြီးရဲ့ခါကျတော့ဒါလေးကိုသူတို့ညှင်းပြီးလိုက်ပြဒါလေးတုံးနေရပေါ့နော်အကယ်၍ကိုရီးယားရောက်ပြီးတော့မှအဆင်မပြေဘူးပေါ့နော်အသားရေချောင်းစပင်းလေးပိုင်းကျွစပင်းပိုင်းကျွတဲ့ပြဿနာကတော့အရန်ဒီရောက်တဲ့တူတိုင်းဟိုဖြစ်တယ်ပေါ့နော်ဒါပေမဲ့ကိုကဟိုဟာအသားအရန်ချောက်တတ်တဲ့သူလို့ဆိုလို့ရှိရင်ဒါလေးတွေစီးဆိုင်မှာဝယ်လို့ရပါရဲ့လို့အရန်အစင်ပြဒါကြောင့်စီးမဟုတ်ဘူးလိုရှင်းလို့ပုံစံမျိုးပဲလူရတာပေါ့နော်သူကရေတက်မများပါရဲ့ကိုကအသားချောက်တတ်တယ်ဆိုလို့ရှိရင်မွိုင်းချမများပါရဲ့လိုရှင်းမျိုးကိုသူကလူပေးပါလို့ပြောတဲ့ကြောင့်ပေါ့အဲ့လိုမျိုးလေးတွေကိုလည်းကိုကအမြဲလူပေးတာပေါ့ကောင်းတယ်ပေါ့နော်အဲ့ဆိုရင်အောက်ဘက်ဆက်ကြည့်ကြအောက်ဘက်ဆက်ကြည့်မယ်အောက်ဘက်မှာဆိုရင်ဒါလေးရပါရဲ့လဲဆိုတော့ဒါဟုတ်အရင်တော့အဲ့လောက်တောင်းပါပေါ့နော်အဲ့ဒီကက်ကလေးတွေမြက်သိမ်းထားတယ်တပ်ပါလေကိုရီးယားမှာတပ်ပုံရရအရင်စိတ်ချမ်းသာတယ်အဲ့ဆိုတော့ဒါလေးကမြက်ရိုက်ထားတာကြာတော့ကြာနေပါပြီကြာနေပါပြီအဲ့လေဟိုတခုခုပေါ့နော်ကိုသုံးရမယ်။ဘာညာဆိုလို့ရှိရင်ချက်ချင်းဟိုအလွယ်တကူရအောင်ပေါ့နော်။ညသွားလိုက်ရတယ်ဒီမှာထည့်ထားချို့ဆိုရင်ဟိုအလုံးလျှောက်တာပဲဖြစ်ဖြစ်စီဗီပုံချက်ချင်းကောက်တင်ရမှာပဲဖြစ်ဖြစ်တခုခုမှပေးရမယ်ဆိုလို့ရှိရင်လည်းအေးပုံလေးပါဆိုလို့ရှိရင်တပုံဖိုင်နဲ့ save ထားရဲ့။ဒါဒီလိုမျိုးလေးလည်းအဲ့လိုမျိုးကင်ထားရဲ့ပေါ့နော်။ဒါဟာလဲဆိုတော့ဟို
ปกติสีไปเวลูเชนและสองยายหามีบอลและสองยายหามีเรือเขาชอบยีพันยาปลาปลาปลาอยู่ยาที่ลุลิเทถ่ายพันยาจะร้อนจีเขาชอบยีลิพันลิเนเทถ่ายบอลเนาะเขาชอบยีไปจะร้อนคุณปกติขยี้อ่ะขยี้ยันยัดเสียโซลูเชนกี่สามสิบกว่ามีอาชีพเตะวาลุยายทำไมยังกันเลยดูเลยพม่าเลยเต็มห้องมุดหามีโซลูเชนกว่าเขาแต่ยังไปชอบมาชิ้นนี้มีโซลูเชนดูอัตโตกลีเนี่ยเซนเดียบอลเนาะตัวที่พิเศษเว้ยเนี่ยแซมเบลลี่เทล่าไปหาเร็วแล้วติดแต่ดูอัตโตกลีเนี่ยเต็มท่าเลยแต่ขาจะร้องกูเลยเด็กกูโอ้พ่อพ่อปาเตะตัวลุยายบอลเนาะอ่ะพี่ที่บ้านมาจะร้องมีไปเทล่าเลยโซดอรู้เช่นไปที่ตาลูชินอ๋อทาร์เนี่ยมีกับแมนบูลีบ่เนาะมีกับแมนบูลีไปที่ตาอ๋อที่ตาลูชินนะรอเนี่ยคือเลชิตงเนี่ยยิ้มวยลีบ่เนาะทำไมบูเดลีเนี่ยเท่าละอ๋อยิ้มวยไปสูรูชินไอ้เนี่ยนี่ไปที่มาจีรีไปทว่าละมาสูรูบ่เนาะมีตัวไอ้ประมาณตัวลีอาสูรูชินที่เราไม่ติดลีเนี่ยแบบตัวอะไรเด็ดติดแกทาร์อะไรเด็ดบ่เนาะจะทาอะไรไปทาเรียรอดีเราจะตะคุกคุโลมาโซลูชันต้องรู้ยามไม่หามีวุฒิการจะเนี่ยทีตะคุกคุลูจีไปในตัวเอกขาจะลูชันกูจะเล่าท้ายไอ้ visiting cap ปอนะ name cap กูอะไรมีปุ๋ยลูยามสุดยอดที่ลูกคุโลลูลีเลยโอ้เทล่าไอ้ปอนะอ่ะกูจิมาโซลูชันนะถ้าอีอาจจะเนี่ยมาร์คโอลูอัดเด็บนะถ้าตัวเรียมาร์คเลยค่ะจ้าถ้าเราดีลาคันนี้มาเขาทักคันนี้มาบ่เนาะถ้าเรียตุยลูถ้าเรียเลยเปลี่ยนเก้าเท่าไรถ้าเรียจ้าเราดีเป่าจ้าบ่เนาะเป่าดาวกูมามาโอไอยังกาลามาป่ายกาลามาป่ายหาลีต่อต้องลูอัดสิบปีถ้าเรียต้องเนี่ยบ่เนาะไอหน้าบูมยาวสิบถ้าเรียลีคนเนี่ยดียาวกระเดียต้องเนี่ยส่วนตัวรูเลสโรไม่เก็บพอเอเวอร์ก็เย้เซนพีเอ็ดมาต้องทากงน้องกงน้องไหมมาชิตัวก็ที่กงล้วนผิวบอลนะผิวบอลโซลูชันปมไหมไม่เก็บดีไปเล่นพี่ตัวฟาวเดชั่นนี่ไปเล่นตัวแรกเฉยมากว่าโอ้ปมมันสติงจ้าเอาโซลูชันที่ว่าเราเป่าน้ำมุกเดียวตรงไหนลีเป่าน้ำมุกกูจะมีการยันหนามาติ้งมาเก็บติ้งมาสวยวัวติ้งมาสวยขาจานเนตติ้งลีพิชเนี่ยค่ะมีมาโซลูชันทาลีตรงไหนปอนเนาะแต่ช้ากาลาไปหายโซลูชันสิ่งดีเราตาเล่นเนี่ยไปเท่าไรเนี่ยที่โหย่าเอวส่งลีเท่าไรเอวส่งลีแฟพี่ตัวทาลีอ่ะมีมาวส่งลีวุ้ยเสียชีวิตปอนมีมาวส่งลีเท่าไรพี่ตัวลูชันทารอจวารโอปมันเป็นคลีลาเซนตงหมดเนาะอาหารดีเท่าไรที่ยังมาพาไปเลยสุดละหรือเอ็งจีไปจะปอมาเท่าขาจะลูชันมันเนาะทุกคู่พี่ซีไปทัดเดนในแต่ขามีมาชีมวยแบบพี่ๆพี่ตัวลูชันเขาช่วยไปปลายไม่ขาจะลูชันปอนชีไอชีเซมีอ่ะปอนเนาะทั้งหลายขามีมาพี่เราเนี่ยการที่มีไอกรีนแต่กรีนเท่าไรได้ถ้าเราเองในยะสาวว่าแม่เอ็งจีคือลูเท่าไรได้ก็ไอ้ดาวร้อนเนี่ยพาเทล่าเลยสุดอ่ะถ้าจะเป็นลูกเดซักลีบอ่ะนะก้าวเดซักเย่โหเผาเดซักลีจู่ๆเตะเทล่าไอ้ดีเลยเลยเก๋อะสุดเลยสิยายวุ้งส่งยาปีป่วยมาว่าแม่เอ็งจีโหไปป่วยมาพี่พี่ก่อนนั่นก็คือว่าแม่เอ็งจีอ่ะยายวุ้งส่งเนี่ยดูเชื่อเอ็กดูอะไรแบบตัวเมงเลยตัวเบสีไปกองเทล่าเลยก่อนเนาะเก๋อ่ะสูรุษิเนี่ยปกติที่ขี้ตัวเป็นพี่ๆเรามาแบบเตะตัวเตะลิชี่เป็นสีเหลืองกองลงมาที่เนี่ยลักกิจเดมากองลงเทลายตัวโอ้ตาชันกูจะเชนจีรู้อะไรหายเลยชี่มันรู้อะไรหายเลยชี่ว่าทำแบบพี่สีเทเลขามากูด้วยพาพี่สีอ่ะกูเชื่อมันรู้อะไรหายรู้เลยตีชาคุยพี่เทเลยเราลุชิ่งพี่นายลุชิ่งไปกินจีนี่ดูโอ้ทุกเลยนะตีด้าตีด้ารู้เทไรเนี่ยสูรุษิ่งนะปุ๊บสิ่งดีอ่ะปอนอ่ะสูรุษิ่งกูพาพี่สีชาชินะขาจะมาไอ้ทุกเดียนี่ซวยทุกอยู่ต้องรู้อย่างเรากงรู้เปลี่ยนพี่เทไรขาจะลุชิ่งพี่สีอ่ะเนี่ยเนียตาชาเมียอะไรเปลี่ยนปุ๊บเนียตีชาโอ้ลักกิจก็เลยปุ๊บมันเทไรลุชิ่งเองจีอ่ะยาจีแล้วมันเสียวพี่สี่ยาจีมันเสียวช่วงเราด่าบอกไม่รู้ด่าไอ้มาเทกี่มาตัวอ๋อถ้ายาจีเสียไม่รู้เทน่าบอกเนาะแต่แกนั่นเทจีเนี่ยขาดจ้าร้อเป็นชาวมาเทจะรู้สิ่งพี่สี่ยามาเสียน้ำอยู่พี่แต่แต่บอกเนาะอาจารย์บอกรู้ไอ้พี่สี่ไปเทขามีมาเลยที่รู้เอกลีเอกังเดนเนี่ยเทไปอ๋อต้องจูจีอ่ะเนี่ยบอกเนาะพี่สี่ไปเทขาดรู้สิ่งกูเทชินเนี่ยพี่สี่และกงยำยาซ่าซ่ายาในแมนิลาลีตะคุรุเทมาเอทุกเลยพี่ชายเนี่ยทุกเลยพี่เนี่ยเนี่ยเลยชายเนี่ยเนี่ยเลยกิจกรรมมาไปเทล่าเลยสราว
เดี๋ยวแชร์ไปแบบอีกตาอ่ะพอเนาะเอ็งแม่พอเนาะเนี่ย channel กูแหละlike and follow subscribe ลิบิลุทาบ่แหละไม่มีบาเนี่ยสิแล้ววิดีโอมาเปลี่ยนติดจ้าแม่จ้า